हेलो फ्रेंड्स वेलकम टू भरत स्टॉक्स टिप्स नेनु मी भरत फ्रेंड्स वारं कूडा मी मुंदुकी ओक बेस्ट ट्रेडर स्ट्रैटजी तीसुकुरबोतुन्नानु ऑलरेडी गत वारं चूशारुगा ओक स्ट्रैटजी सो अदे स्ट्रैटजी की ओक बेस्ट इंडिकेटर ऐड चेसी ई वारं मी मुंदुकु आ स्ट्रैटजी ई वीडियोलो तीसुकुरबोतुन्नानु सो फ्रेंड्स वीडियोलो वेल्ले मुंदु मा चैनल नुंची मीकु डेली स्टॉक मार्केट अपडेट्स मरी टिप्स कावालंटे मा चैनल तप्पकुंडा सब्सक्राइब चेसुकोनी अंड आल्सो किंद वीडियो डिस्क्रिप्शन लो ओकसारी मीकु चूपेडतानु चूडंडी ఇక్కడ వీడియో డిస్క్రిప్షన్లో మీకు ఫ్రీ డిమాట్ అకౌంట్ లింక్స్ ప్రొవైడ్ చేయబడ్డాయి ఫ్రెండ్స్ ఏదైనా లింక్ క్లిక్ చేసి ఫ్రీ డిమాట్ అకౌంట్ ఓపెన్ చేసుకున్న వారికి ఇది వచ్చేసరికి మా వాట్సాప్ గ్రూప్ ఇక్కడ వచ్చేసరికి మేము లైవ్ మార్కెట్లో లైవ్ టిప్స్ ప్రొవైడ్ చేస్తాం అన్ని సెగ్మెంట్లలో బ్యాంక్ నిఫ్టీ నిఫ్టీ ఫ్యూచర్స్ స్టాక్ ఆప్షన్స్ ఈక్విటీ ఆల్ సెగ్మెంట్లో వచ్చేసరికి మేము ఇక్కడ లైవ్ మార్కెట్లో టిప్స్ ప్రొవైడ్ చేస్తాం మీరు కూడా ఈ గ్రూప్లో యాడ్ అయ్యి లైవ్ టిప్స్ పొందాలంటే మీరు చేయవలసింది ఒకటి డిస్క్రిప్షన్లో ఏదైనా లింక్ క్లిక్ చేసి మీరు డిమాట్ అకౌంట్ ఓపెన్ చేసుకున్న అలానే వచ్చేసరికి మా గ్రూప్లో యాడ్ చేసుకుంటాం और मैं ऑलरेडी अकाउंट अकाउंट ओपन चुस्कानी इंट्रेस्ट लेकिन इंकोक आपशन मंथली लिटिल बिट चार्जेस तो मैं वालक लाइट टिप्स प्रोवाइड सो डिस्क्रिप्शन व्हाट्सएप नंबर इवेदे आ नंबर की मेसेज डिटेल्स फॉरवर्ड सो फ्रेंड्स मैं स्ट्राटजी को वेदा सो इधी ना एलएस ब्लू वेब प्लेटफॉर्म फ्रेंड्स इकडेसर की नैन कोई ऐड निफ्टी बैंक निफ्टी इंडेक्स ऐड एंड आल्सो थ्री स्टॉक्स ऐड सो इकडेसर की प्लेन चार्ट सो नीक స్టెప్ బై స్టెప్ మీకు స్ట్రాటజీ చూపెట్టబోతున్నాను ఫస్ట్ వచ్చేసరికి నిఫ్టీ మీదనే చూపెడతాను నిఫ్టీ చార్ట్ ఓపెన్ చేస్తున్నాను ఇది నిఫ్టీ చార్ట్ వచ్చేసరికి లాచ్ చేస్తున్నాను చూడండి సో నైట్ మోడ్లో పెట్టుకుంటున్నాను ఇది ప్లెయిన్ చార్ట్ ఇక్కడ మీకు ఎటువంటి ఇండికేటర్స్ యాడ్ చేయలేవు సో మీరు జాగ్రత్త చూడండి ఒక్కొక్క ఇండికేటర్స్ మీరు కూడా యాడ్ చేసుకొని చేయొచ్చు ప్లెయిన్ చార్ట్ ఫస్ట్ వచ్చేసరికి నేను ఏం చేస్తానంటే క్యాండిల్ టైప్ వచ్చేసరికి ఇది నార్మల్ క్యాండిల్ టైప్ ఉంది హేకిన్ యాసిడ్ టైప్ సెలెక్ట్ చేసుకున్నాను सो कैंडल टाइप मार्चुकुन्नानु फर्स्ट स्टेप की कैंडल टाइप मार्चुकुन्नानु अंड नेक्स्ट वच्चेसरिकी स्टडीस लोकी वेल्ली नेनु मूविंग एवरेज वच्चेसरिकी फाइव मूविंग एवरेज अंड टाइप वच्चेसरिकी एक्सपोनेंशियल टाइप सेलेक्ट चेसुकुन्नानु कलर वच्चेसरिकी येलो कलर सेलेक्ट चेसुकुंटुन्नानु मी इष्टं मीरु एदैना कलर सेलेक्ट चेसुकोवच्चु नेनु येलो कलर सेलेक्ट चेसुकुन्नानु अंड नेक्स्ट इंको इंडिकेटर याड चेसुकुंटुन्नानु सो डॉन्चेन चैनल सो डॉन्चेन चैनल అనగానే మీకు ఇక్కడ ఒకటి వస్తుంది చూడండి ఇండికేటర్ సో ఇది యాడ్ చేసుకున్నాను చూడండి ఫ్రెండ్స్ సో దీని వచ్చేసరికి నేను కొంచెం చేంజ్ చేసుకుంటున్నాను మనం క్లియర్ గా కనపడడానికి హై వచ్చేసరికి డాన్చిన్ చానల్ మిడిల్ లైన్ ఇది హై వచ్చేసరికి ఇది లో వచ్చేసరికి ఇది హై లైన్ వచ్చేసరికి బ్లూ కలర్ సెలెక్ట్ చేసుకున్నాను అండ్ ఆల్సో లో లైన్ కూడా నేను బ్లూ లైన్ సెలెక్ట్ చేసుకుంటున్నాను సో हाई लो वच्चेसर की ब्लू लाइन वच्चायगा अंड मिडिल लाइन मिडिल लाइन वच्चेसर कूडा नेनु एं चेस्तानंटे रेड सो इदंता रेड सो मिडिल लाइन रेड चेसुकुन्नानु इदि ऑलरेडी पोयिन वीक लो मीकु ई स्ट्राटजी मीद चेप्पानु ई स्ट्राटजी वच्चेसर की चूडंडि इक्कड क्रॉस ओवर मनकि येलो लाइन अप साइड ई डांचिंग चैनल कदा डांचिंग चैनल मिडिल लाइन रेड लाइन इदि वच्चेसर की फाइव मूविंग एवरेज अन्नमाट सो ई फाइव मूविंग एवरेज क्रॉस ओवर अंटे मिडिल लाइन डांसिंग चैनल मिडिल लाइन क्रॉस ओवर अप साइड बाय पोजिशन तीसुकोवालनी और एक्कड क्रॉस ओवर डाउन साइड क्रॉस ओवर अयिते सेल पोजिशन सो इक्कड क्रॉस ओवर अयिंदि कदा डाउन साइड सेल पोजिशन तीसुकोवालनी सो मीकु दीनिकि इंकोक इंडिकेटर याड चेसि कोंचेम पर्फेक्शन कोसम इदे स्ट्राटजी की इंकोक इंडिकेटर याड चेस्तुन्नानु वर्टेक्स अनि इंडिकेटर अनि याड वर्टेक्स इंडिकेटर याड चेस्तुन्नानु सो चूडंडि फ्रेंड्स इदि वर्टेक्स इंडिकेटर ऐड చేశాను కొంచెం మిక్ పెద్దగా చేస్తాను సో ఇక్కడ వచ్చేసరికి వర్టెక్స్ లో కొన్ని చేంజెస్ చేస్తున్నాను ఇది వచ్చేసరికి టూ గా పెట్టుకోండి అండ్ ఆల్సో హై లెవెల్ అండ్ లో లెవెల్ వచ్చేసరికి 8 గా పెట్టుకోండి కొంచెం మనం కలర్ కలర్స్ యాడ్ చేసుకుందాం క్లియర్ గా కనపడడానికి ఐది అండ్ లో వచ్చేసరికి yellow పెట్టుకుందాం సో ఇది వచ్చేసరికి ఓవర్బౌట్ అంటే బై హెవీగా బై చేశారని ఇండికేషన్ ఈ బ్లూ లైన్ కనపడుతుందిగా వర్టెక్స్ ఇండికేటర్ ఇది ఇక్కడ వచ్చేసరికి ఇది ఓవర్బౌట్ జోన్ అండ్ ఇది వచ్చేసరికి ఓవర్సోల్డ్ అంటే హెవీగా సెల్ చేసిన సోల్ ఓవర్సోల్డ్ పొజిషన్ లో వచ్చేసరికి ఇక్కడ ఓవర్సోల్ చేశారు కాబట్టి రికవర్ అయ్యే ఛాన్సెస్ ఉంది అని అండ్ ఆల్సో ఇక్కడ ఓవర్బౌట్ చేశారు కాబట్టి ఇక్కడ పడిపోయే ఛాన్సెస్ ఉందని జస్ట్ మీకు ఇండికేటర్ సో మనం దీని ఎక్కడ
ఇండికేటర్ ఎక్కడ కంపేర్ చేసుకోవాలి, వర్టెక్స్ ఇండికేటర్. సో గ్రీన్ లైన్ పైకి వెళ్తే వర్టెక్స్ ఇండికేటర్ గురించి సింపుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు ఇక్కడ వచ్చేసరికి గ్రీన్ లైన్ అండ్ రెడ్ లైన్ రెండు లైన్స్ చూపెడుతున్నాయిగా. వర్టెక్స్ ఇండెక్స్ ఈ క్రాస్ ఓవర్ జరిగింది చూడండి ఇక్కడ. ఇది అప్ సైడ్ గ్రీన్ లైన్, ఇట్స్ అప్ సైడ్ క్రాస్ ఓవర్ అయితే బై పొజిషన్ తీసుకోవాలి. ఒకవేళ ఇలా అప్ సైడ్ రెడ్ సైడ్ తీసుకుంటే రెడ్ సైడ్ పైకి వెళ్తే ఇది వచ్చేసరికి సేల్ పొజిషన్. ఇక్కడ మీకు ఇంకా క్లియర్గా చూపెడతాను ఇంకెక్కడనుంది. ఇక్కడ చూడండి, ఇక్కడ వచ్చేసరికి వర్టెక్స్ వచ్చేసరికి రెడ్ లైన్ పైకి వెళ్ళింది కదా, క్రాస్ ఓవర్ అయ్యి సేల్ పొజిషన్ ఇండికేటర్. ఇలా గ్రీన్ లైన్ ఇక్కడ క్రాస్ ఓవర్ అయ్యి అప్ సైడ్ గ్రీన్ లైన్ వెళ్ళిందిగా బై పొజిషన్. సో అప్ సైడ్ ఇలా రెడ్ ఉంటేనేమో సేల్ పొజిషను, అండ్ ఇలా అప్ సైడ్ గ్రీన్ పొజిషన్ ఉంటేనే బై పొజిషన్. సో దీన్ని ఎక్కడ కంపారిజన్ చేయాలి, ఎలా తీసుకోవాలి ట్రేడ్స్ అనే దాని గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి ఫ్రెండ్స్, సో వర్టెక్స్ లైన్ ఇక్కడ క్రాస్ ఓవర్ అయింది చూడండి, రెడ్ గ్రీన్ లైన్, రెడ్ని క్రాస్ ఓవర్ చేసి ఈ గ్రీన్ లైన్ ఉంది కదా, క్రాస్ ఓవర్ చేసి అప్ సైడ్ వెళ్ళింది కదా. సేమ్ ఇదే పొజిషన్లో ఇక్కడ మనకి మూవింగ్ యావరేజ్ అండ్ ఇంకా ఇక్కడ చూపెడతాను చూడండి ఫ్రెండ్స్. చూడండి బోత్ అట్ ఎ టైం క్రాస్ ఓవర్ అయింది. సో ఇక్కడ బై పొజిషన్ తీసుకోవడానికి, బై పొజిషన్ తీసుకోవాలన్నమాట. ఇట్లా అప్ సైడ్ మూమెంట్ వర్టెక్స్ లైన్ క్రాస్ ఓవర్ అయింది, అండ్ ఆల్సో ఇక్కడ మనకి ఫైవ్ మూవింగ్ యావరేజ్ డాన్సింగ్ ఛానల్ మిడిల్ లైన్ కూడా క్రాస్ ఓవర్ అయింది. సో ఇలా బై పొజిషన్ తీసుకోవాలి. అండ్ నెక్స్ట్ చూద్దాం ఇంకెక్కడైనా క్రాస్ ఓవర్ అయిందో. సో ఇక్కడ ఇక్కడ కూడా క్రాస్ ఓవర్ అయింది చూడండి. సో ఇక్కడ రెడ్ లైన్ క్రాస్ ఓవర్ చేసింది, ఈ గ్రీన్ లైన్ కిందికి వచ్చింది, రెడ్ లైన్ అప్ సైడ్ వెళ్ళింది. సో ఇక్కడ వచ్చేసరికి సేల్ పొజిషన్ అనమాట, సేల్ పొజిషన్ తీసుకోవాలని. ఇక్కడ చూడండి డౌన్ సైడ్ మనకు మూవింగ్ యావరేజ్ డాన్సింగ్ ఛానల్ మిడిల్ లైన్ డౌన్ సైడ్ క్రాస్ ఓవర్ చేసింది కదా, ఇది వచ్చేసరికి సేల్ పొజిషన్. సో ఇలా మీకు క్లియర్ ఇండికేషన్ వచ్చినప్పుడు ఇక్కడ బై పొజిషన్, ఇక్కడ కూడా చూడండి బై పొజిషన్, ఇక్కడ క్రాస్ ఓవర్ చేసింది కదా మన మూవింగ్ యావరేజ్ లైన్, రెడ్ లైన్ డాన్సింగ్ ఛానల్ మిడిల్ లైన్ క్రాస్ ఓవర్ చేసి అప్ సైడ్ పొజిషన్ తీసుకుంది. అండ్ ఆల్సో ఇక్కడ కూడా మనకి రెడ్ లైన్ క్రాస్ ఓవర్ చేసి గ్రీన్ లైన్ అప్ సైడ్ మూమెంట్. సో ఇలా అప్ సైడ్ ఇలా మూమెంట్ వెళ్ళిందంటే బోత్ అట్ ఏ టైం క్రాస్ ఓవర్ అయ్యి బైక్ వెళ్ళిందంటే మనం సేల్ సైడ్ ఆర్ బై సైడ్ పొజిషన్ తీసుకోవచ్చు. సో ఇక్కడ సేల్ సైడ్ ఇండికేషన్ కూడా మీకు ఇక్కడ చూపెట్టాను కదా, ఇది బై సైడ్ పొజిషన్. సో సేల్ ఇండికేటర్ చూడండి ఇక్కడ, ఇక్కడనే మీకు టూ ఇండికేటర్స్ క్లియర్గా కనపడుతున్నాయి. ఇక్కడ వచ్చేసరికి ఇక్కడ బై సిగ్నల్ ఇచ్చింది, అండ్ ఆల్సో ఇక్కడ క్రాస్ ఓవర్ కూడా ఇక్కడ అయింది చూడండి. సో ఇలా బై ఇండికేషన్ అండ్ సేల్ సిగ్నల్ కూడా ఇక్కడనే ఇచ్చింది చూడండి. ఇక్కడ బై పొజిషన్ అంటే గ్రీన్ లైన్ క్రాస్ ఓవర్ చేసి వర్టెక్స్లో ఇట్లా అప్ సైడ్. సో ఇక్కడ వచ్చేసరికి మనకి డాన్సింగ్ ఛానల్ మిడిల్ లైన్, ఎల్లో లైన్ మూవింగ్ యావరేజ్ క్రాస్ ఓవర్ చేసి పైకి వెళ్ళింది. అండ్ వర్టెక్స్ లైన్కి ఇక్కడ కింది ఇక్కడ క్రాస్ ఓవర్, రెడ్ లైన్ గ్రీన్ లైన్ డౌన్ సైడ్ వచ్చింది, రెడ్ లైన్ క్రాస్ ఓవర్ చేసి అప్ సైడ్ వెళ్ళింది. సో ఇక్కడ కూడా చూడండి మన మిడిల్ లైన్, ఎల్లో లైన్ మన మూవింగ్ యావరేజ్ లైన్ డౌన్ సైడ్ క్రాస్ ఓవర్ చేసి ఇలా పడిపోతుంది స్టాకు. అండ్ ఆల్సో ఇలా పైకి వెళ్ళిందంటే స్టాక్ ఇండికేషన్ చూడండి. సో ఇలా, సో ఇది ఫ్రెండ్స్ ఈ స్ట్రాటజీ ఈ వారం మీ ముందుకి. ఆల్రెడీ ఇది పోయిన వీక్ చెప్పిన స్ట్రాటజీ, బట్ ఒక ఇండికేటర్ మనకు వర్టెక్స్ ఇండికేటర్ కొంచెం మనకి క్లియర్గా ఇంకా ఇండికేషన్స్ పొజిషన్స్ తీసుకోవడానికి అడిషనల్గా ఇది ఒకటి యాడ్ చేసి మీ ముందుకు తీసుకొస్తున్నాను. సో ఇది ఫ్రెండ్స్ మీకోసం ఈ వారం నేను చేసిన వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేసుకుని తప్పకుండా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోవాలని కోరుకుంటున్నాను. ఎందుకంటే ఇలా బెస్ట్ ఇంట్రాడే స్ట్రాటజీస్ ప్రతి వారం మీ ముందుకు తీసుకొస్తున్నాను. అండ్ ఆల్సో నేను బెస్ట్ ట్రేడింగ్ కోసం కూడా టిప్స్ ప్రొవైడ్ చేస్తున్నాను. సో మీరు మా ఛానల్ నుంచి తప్పకుండా అవి మిస్ అవ్వద్దంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకుని, అండ్ ఆల్సో డిస్క్రిప్షన్లో మీకు ఫ్రీ డిమాట్ అకౌంట్ లింక్స్ ప్రొవైడ్ చేయబడ్డాయి ఫ్రెండ్స్. ఏదైనా లింక్ క్లిక్ చేసి మీరు డిమాట్ అకౌంట్ ఓపెన్ చేసుకుంటే ఇది వచ్చేసరికి మా వాట్సాప్ గ్రూప్, ఇక్కడ వచ్చేసరికి మేము లైవ్ మార్కెట్లో లైవ్ టిప్స్ ప్రొవైడ్ చేస్తాం. సో మీరు కూడా ఈ గ్రూప్లో యాడ్ కావాలంటే చేయవలసింది డిస్క్రిప్షన్లో ఏదైనా లింక్ క్లిక్ చేసి డిమాట్ అకౌంట్ ఓపెన్ చేసుకుని అలానే వచ్చేసరికి మా గ్రూప్లో యాడ్ చేసుకుంటాం. ఆర్ మీకు ఆల్రెడీ అకౌంట్ ఉంటే ఆల్రెడీ ప్రాసెస్ చెప్పానుగా, సో నా వాట్సాప్ నెంబర్ ఇవ్వబడ్డది, ఆ నెంబర్కి మెసేజ్ చేసి డీటెయిల్స్ ఫార్వర్డ్ చేస్తాం. సో ఇది ఫ్రెండ్స్ మీకోసం ఈ వారం చేసిన వీడియో. థ్యాంక్ యూ.